ఆ సబ్మరైన్ నీటి లోపలికి వెళ్ళింది, కానీ అక్కడి నుంచి ప్రెజర్ తట్టుకోలేక కొన్ని మిల్లీ సెకండ్లలోనే డిస్ట్రాయ్ అయిపోయింది. ఆ సబ్మరైన్ కార్బన్ ఫైబర్ మరియు టైటానియంతో తయారైంది. విపరీతమైన ప్రెజర్ పడినప్పుడు కార్బన్ ఒకలా, టైటానియం మరోలా ఎక్స్పాండ్ అవుతాయి. దీనివల్ల అందులో ఒక చిన్న క్రాక్ వచ్చింది. ఆ హై ప్రెజర్ వల్ల ఆ చిన్న క్రాక్ కాస్త సబ్మరైన్ ఇంప్లోజన్ అవడానికి కారణమైంది. ఇక రెండో రీజన్ డైనమిక్ ఎన్విరాన్మెంట్. డీప్ సీ లోపల పరిస్థితులు అకస్మాత్తుగా మారిపోతూ ఉంటాయి. టెంపరేచర్ ఎప్పుడైనా మారొచ్చు, తగ్గిపోవచ్చు. ఇది చాలా ప్రమాదం. మ్యాగ్నెటిక్ ఫీల్డ్స్ కూడా మారిపోతూ ఉంటాయి. దీనివల్ల సబ్మరైన్ నడుపుతున్నప్పుడు సరైన డైరెక్షన్ దొరకదు. మూడో అతిపెద్ద రీజన్ డీప్ సీ క్రియేచర్స్. మనం ఇప్పటి వరకు చూడని చాలా ప్రమాదకరమైన జీవులు అక్కడ ఉంటాయి. అవి అక్కడుండే వస్తువుల్ని నాశనం కూడా చేయొచ్చు. దీని వెనుక ఒక సింపుల్ సైన్స్ ఉంది. భూమి ఏర్పడుతున్నప్పుడు వాతావరణం చాలా భయంకరంగా ఉండేది. ఎన్నో ఏళ్ల పాటు కురిసిన వర్షాల వల్ల సముద్రాలు ఏర్పడ్డాయి. ఆ సముద్రం లోపల వోల్కనోస్ ఉన్నాయి. వాటి నుంచి వచ్చే మినరల్స్ వల్లే ఒక బయోలాజికల్ సైకిల్ ఏర్పడింది. ఆ మినరల్స్ నుంచి సెల్స్, ఆ సెల్స్ నుంచి మనుషులు మరియు ఇతర జంతువులు ఏర్పడ్డాయి. కాబట్టి మన ఊహకు కూడా అందని ఒక వెరైటీ ప్రపంచం ఆ సముద్రపు అట్టడుగు చీకట్లో ఎన్నో కోట్ల జీవులను దాచుకుంది.